గుడ్ ఈవినింగ్ అండి. నా పేరు విష్ణు. మీరు చూస్తున్నది విష్ణు టెక్ క్లబ్. సో ఈరోజు మన వీడియోలో మార్క్ 6.5 kg వాషింగ్ మిషన్ గురించి తెలుసుకుందాము. సో ముందుగా ఇది నేను తీసుకుని ఆల్రెడీ 1 year అయిపోయిందండి. సో దీని గురించి నా ఎక్స్పీరియన్స్ చెప్తాను, ఏ విధంగా ఉంటుంది అనేది, దీని యూజర్స్ ఏంటి అనేది కూడా చెప్తాను. అదేవిధంగా ఇది ఎంత ప్రైస్కి వచ్చిందనే చెప్తాను. ఇది ఈ బడ్జెట్లో అనేది మంచి వాషింగ్ మిషన్ అండి. ఇంకొకటి వచ్చేసి మనకి దీన్ని ఇన్స్టాల్ చేసుకునే ముందు ఏమేమి జాగ్రత్తలు తీసుకోవాలి అనేది కూడా మీకు ముందుగా దీనిలో చెప్తాను. సో మీరు చూస్తున్నానండి ఈ వీడియోని. ఓకే, ఇదండి మన మార్క్ వాషింగ్ మిషన్. సో ముందుగా మనము వాషింగ్ మిషన్ ఎంత ప్రైస్కి వస్తుంది అంటే, నేను తీసుకుని మాత్రం 13,500కి నాకు ఫ్లిప్కార్ట్ సేల్లో వచ్చిందండి. సో ఇప్పుడు అది ప్రైస్ కూడా పెరిగే ఉంటుంది. బట్ ఏదైనా మీరు ఆఫర్ ఉన్న టైంలో చూసుకుంటే మీరు మంచిగా తీసుకోవచ్చు. మనం దీని గురించి తెలుసుకుందాం. సో దీంట్లో మొత్తం మీకు 10 ప్రీ వాషెస్ ఉంటాయి. అదేవిధంగా మీకు ఈ డ్రమ్ ఏదైతే ఉందో స్టెయిన్లెస్ స్టీల్ తోటి వస్తుంది. ఇది హాట్ వాటర్కి ప్లస్ కోల్డ్ వాటర్కి రెండింటికి ఉపయోగపడుతుంది. అదేవిధంగా మీరు ఈ గ్యాస్ కిట్ ఏదైతే చూస్తున్నారో ఇది యాంటీ బ్యాక్టీరియల్ గ్యాస్ కిట్ అండి. ఈ గ్యాస్ కిట్ వల్ల మనకి వాటర్ లోపల నుంచి బయట నుంచి లోపల రావడం కానివ్వండి, రస్ట్ కానివ్వండి, అట్లాంటిది ఏం రాదు. ఇది యాంటీ బ్యాక్టీరియల్ రస్ట్ కిట్. అదేవిధంగా మనము ఈ డోర్ చూసుకుంటే మాత్రం ఇది ఫుల్లీ గ్లాస్ డోర్. సో ఫుల్లీ ఇది మంచి హార్డ్ గ్లాస్ అండి. దీంతో మనకి ఎటువంటి ప్రాబ్లం ఉండదు, బాగా స్ట్రాంగ్ గ్లాస్. సో దీంట్లో ఇంకొకటి మనకి బెనిఫిట్ ఏముంది అంటే చైల్డ్ లాక్ అనేది కూడా దీంట్లో అవైలబుల్ ఉంటుంది. చైల్డ్ లాక్ అంటే మనకు ఎప్పుడైతే వాషింగ్ మిషన్ రన్ అయ్యేటప్పుడు డైరెక్ట్గా మనము డోర్ ఓపెన్ చేయడం కానివ్వండి, లేకపోతే ఈ బటన్స్ ఏదైనా ప్రెస్ చేయడం కానీ, పిల్లలు ఎవరైనా ఉంటే బటన్స్ ఏదైనా ప్రెస్ చేయడం కానీ అలాంటివి చేసినప్పుడు ఆ వాషింగ్ మిషన్ మొత్తము దాని సిస్టమ్ అంతా చేంజ్ అయిపోతుంది. కాబట్టి దాని చైల్డ్ లాక్లో కూడా ఈ చైల్డ్ లాక్ కూడా దీంట్లో అవైలబుల్లో ఉంటుంది. సో మనం ఈ వాషింగ్ మిషన్లో ముందుగా డాష్ బోర్డ్ చూద్దామండి. ఈ డాష్ బోర్డ్లో ఫస్ట్ మనకి పవర్ ఆన్ ఆఫ్ బటన్ ఉంటుంది. దాని తర్వాత స్టార్ట్ అండ్ పాజ్ ఉంటుంది. సో ముందుగా మనం చూడాల్సింది ఏంటంటే దీంట్లో మనకి 10 వాషింగ్ మోడ్స్ అనేది ఉంటుందండి. ఫస్ట్ నార్మల్ సాయిల్ అంటే మనం ఎప్పుడైనా ఇప్పుడు మీకు ఆన్ చేసి చూపెడతాను. సో ఇప్పుడు డైరెక్ట్గా మనకి డిఫాల్ట్గా నార్మల్లీ సాయిల్డ్ అనే దాంట్లో డిఫాల్ట్గా ఉంటుందండి. దీన్ని 1 hour వాషింగ్ అనేది జరుగుతుందండి. మనకి ఎప్పుడైనా ఫాస్ట్గా చేయాలంటే సెకండ్ మోడ్లో చూసుకుంటే ఎక్స్ప్రెస్ 15 అని ఉంటుంది. ఇది అరౌండ్ 15 minutesలో మనకి ఎక్స్ప్రెస్ వాష్ అనేది చేసుకోవచ్చు అండి. థర్డ్ మోడ్ వచ్చేసి కాటన్ మోడ్ వచ్చేసి 3 hours ఉంటుందండి. 1000 RPMలో నడుస్తుంది. 3 hours మనకి వాషింగ్ అనేది కాటన్ క్లాత్స్ అనేది 3 hours అనేది టైం తీసుకుంటుంది. దాని తర్వాత ఫోర్త్ వచ్చేసి డెలికేట్ అండ్ సిల్క్ క్లాత్స్ ఏదైతే ఉంటుందో అది 45 minutes అనేది మనకి వాష్ టైం తీసుకుంటుంది. సో ఫిఫ్త్ వన్ వచ్చేసి ఊల్ ప్లస్ హ్యాండ్ వాష్. అంటే మన హ్యాండ్ వాష్ అంటే ఊల్ క్లాత్ ఏదైతే ఉంటుందో స్వెటర్స్ కానీ అవి మనము 5th మోడ్లో పెట్టుకోవచ్చు. అది 1 hour 20 minutes తీసుకుంటుంది. సో దీని తర్వాత మనకి చూసుకుంటే స్పిన్ అండ్ డ్రై. 6th మోడ్ చూసుకుంటే స్పిన్ అండ్ డ్రై. అంటే మనం అన్ని క్లాత్ పిండిన తర్వాత ఒకసారి మళ్ళీ దాన్ని అంటే వాషింగ్ అదంతా అయిపోతుంది. దాని తర్వాత మళ్ళీ మనకు స్పిన్ చేయాలంటే మంచిగా ఇంకా వాటర్ అన్నీ పోయి డ్రై కావాలి అనుకున్నప్పుడు డైరెక్ట్ స్పిన్ డ్రైలో పెట్టేసుకుంటే మనకి 8 minutes మనకి స్పిన్ అండ్ డ్రై అనేది ఉంటుంది. దాని తర్వాత 7th డ్రమ్ క్లీన్. అంటే 1 hour టైం తీసుకున్నా అంటే మనము ఈ డ్రమ్ క్లీన్ అనేది ఎవ్రీ 3 monthsకి ఒకసారి డ్రమ్ క్లీన్ పౌడర్ తోటి డ్రమ్ క్లీన్ అనేది చేసుకోవాలి. హాట్ వాటర్ తోటి ఆటోమేటిక్గా ఇది హాట్ వాటర్ తీసుకుంటే 90 degrees సెంటిగ్రేడ్లో మనకి ఇది రన్ అవుతుంది. సో ఇంకో మోడ్ వచ్చేసి కిడ్స్ వేర్. అంటే మన చిన్నపిల్లలు ఏదైతే ఉంటుందో అది కూడా మనం కిడ్స్ వేర్లో డైరెక్ట్ పెట్టుకోవచ్చు. ఆటోమేటిక్గా తీసుకొని ఎంత వాటర్ కావాలి, ఎంత హీట్ కావాలి అనేది ఇదంతా ఆటోమేటిక్గా తీసుకుంటుందని. ఇవన్నీ ఆటోమేటిక్ వాషింగ్ మోడ్స్. సో ఇది 1 hour 16 minutes మనకి టైం పడుతుంది. సో అదేవిధంగా మనం చూసుకుంటే నైట్ వాష్ అనేది కూడా ఉంటుంది. నైట్ వాష్ వచ్చేసి 1 hour 25 minutes మనకు టైం తీసుకుంటుంది. దీనిలో మీరు ఒకటి గుర్తించాల్సింది ఏంటంటే నైట్ వాష్ చేసుకునేది అనుకుంటారు, బట్ అది కాదు. దాని అర్థం నైట్ వాష్ అనేది ఏంటంటే మనకి అంత నాయిస్ లేకుండా వాష్ అవుతుంది. అంటే ఫర్ ఎగ్జాంపుల్ మనం నైట్ పెట్టుకున్నప్పుడు ఈ వేరే వాష్ మోడ్స్ ఏదైతే ఉందో కొంచెం నాయిస్ అనేది జనరేట్ చేస్తూ ఉంటుంది. బట్ నైట్ వాష్ అనేది స్లోగా నాయిస్ లేకుండా మనకి వాషింగ్ అనేది తీసుకుంటుంది. సో దాని గురించి మనం దానికోసమే ఇది నైట్ వాష్ అని అంటాం. సో దాని తర్వాత లాస్ట్ మోడ్ వచ్చేసి ప్రీ వాష్ హెవీలీ సాయిల్. అంటే ఇవి ఏదైతే మనం బ్లాంకెట్స్ కానీ బెడ్షీట్స్ కానీ ఏదైతే ఉంటుందో అది ఈ మోడ్లో అనేది మనం వాష్ చేసుకుంటాం. సో ఇది టోటల్ 10 మోడ్స్ అండి వాషింగ్ మిషన్. సో అదేవిధంగా మనము మాన్యువల్గా సెట్ చేసుకునేటప్పుడు ఇక్కడ
టెంపరేచర్ అనేది ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఎక్స్ప్రెస్ వాష్లో పెట్టుకున్నాము, మనకు ఇది డిఫాల్ట్గా 15 మినిట్స్ వస్తుంది. కానీ మనం దీంట్లో కొంచెం టెంపరేచర్ కూడా హాట్ వాటర్ తోటి కూడా చేసుకోవాలి అనుకుంటే మనం ఈ బటన్ అండ్ టెంపరేచర్ బటన్ అనేది ప్రెస్ చేస్తే ఆటోమేటిక్గా 40 డిగ్రీ సెంటీగ్రేడ్కి వెళ్తుంది. అది 23 మినిట్స్ అవుతుంది. అదేవిధంగా మనం రిన్స్ కావాలంటే రిన్స్ ఒకసారి చేయాలనుకుంటే మళ్ళీ ఒకసారి ప్రెస్ చేయాలి, 29 మినిట్స్ వెళ్తుంది. సో డిలే ఫర్ ఎగ్జాంపుల్ సోక్ అంటే మనం బట్టలు వేసిన తర్వాత అది సోక్ చేయాలి అనుకుంటే మాత్రం ఈ డిలే టైంలో పెట్టుకోవాలి. దాని తర్వాత మనకి ఈ బటన్ వచ్చేసి స్పీడ్ అంటే ఆర్పిఎం స్పిన్ అయ్యేటప్పుడు మనకి ఏ స్పీడ్లో అయితే కావాలో ఆ స్పీడ్లో మనం ఇది సెట్ చేసుకోవచ్చు. 600 ఆర్పిఎం, 800 ఇంకా 1000 ఆర్పిఎంలో మనకి మోటార్ అనేది రన్ అవుతుంది. అంటే అంత ఫాస్ట్గా రొటేషన్ అనేది జరుగుతూ ఉంటుంది. ఇది కూడా మనము సెట్ చేసుకోవచ్చు. సో ఇది దీని మెయిన్ డాష్ బోర్డ్ అండి. అదేవిధంగా మనం చూసుకుంటే మనకు దీంట్లో ఈ బాక్స్లో వచ్చేసి ఫస్ట్ బాక్స్ ఏదైతే ఉంటుందో కంపార్ట్మెంట్స్ ఉంటాయి. దాంట్లో 3 కంపార్ట్మెంట్స్ మనం దేనికి కావాలో అది కరెక్ట్గా యూజ్ చేసుకోవచ్చు. సో ఇదండి మెయిన్ డాష్ బోర్డ్కి సంబంధించిన విషయం అయితే ఇదేందండి. సో మనం వాషింగ్ మిషన్ ఇప్పటివరకు ఫ్రంట్ భాగం చూసామండి. ఇప్పుడు మనం బ్యాక్ ఏదైతే ఉందో అది కూడా చూడాలి. సో మనం ఇన్స్టాలేషన్ అయిపోయిన తర్వాత వాషింగ్ మిషన్ కంపల్సరీ ఈ డ్రైన్ అవుట్లెట్ ఏ విధంగా అయితే ఉందో కంపల్సరీ అదే విధంగా మనము అవుట్లెట్ అనేది ఉంచాలి. ఇది ఎప్పుడైతే ఈ విధంగా వెళ్ళిపోతుందో డైరెక్ట్ కిందికి వస్తుందో మనకి వాషింగ్ మిషన్ అనేది రన్ అవ్వదు, ఎర్రర్ అనేది వస్తుంది. ఇది ఏ ఆటోమేటిక్ మిషన్ అయినా కూడా ఫుల్లీ ఆటోమేటిక్ మిషన్కి కంపల్సరీ ఈ విధంగానే ఉంటుంది. మార్క్యూ అనే కాదు, మీరు ఐఎఫ్బి తీసుకోండి, వర్ల్పూల్ తీసుకోండి, ఏ మిషన్కైనా కూడా ఇదే విధంగా ఉంటాయి ప్రజెంట్ జనరేషన్ మోడల్స్ అండి. సో మనకు క్లియర్గా ఇక్కడ మెన్షన్ చేసి ఉంటుంది, ఇక్కడ డు నాట్ టేక్ అవుట్ ద పైప్ అనేది ఇక్కడ మెన్షన్ చేసి ఉంటుంది. సో 100% ఈ పైప్ అనేది ఈ విధంగానే సెట్ చేసి పెట్టాలి, లేకపోతే మీకు వాషింగ్ మిషన్ అనేది రన్ అవ్వదు. సో ఇప్పుడు మనము ప్రీ ఇన్స్టాలేషన్ అంటే ఇన్స్టాలేషన్ చేసే ముందు మన ఇంట్లో ఏమేమి తప్పనిసరిగా ఉండాల్సిందో దాని గురించి మీకు చెప్తానండి, చిన్న పాయింట్స్. సో అది ముందుగా మనకి కంపల్సరీ ఒక 16 amps ప్లగ్ కంపల్సరీగా ఉండాలండి. 16 amps కానీ 32 amps కానీ పవర్ ప్లగ్ సపరేట్గా ఉండాలి. సెకండ్ వచ్చేసి ఆ 16 amp 32 ఏదైతే ప్లగ్ మనం పెడతామో దానికి కంపల్సరీగా ఎర్తింగ్ అనేది ఉండాలి. ఎర్తింగ్ లేకపోతే మన వాషింగ్ మిషన్ అనేది రన్ అవ్వదండి. ఒక 10 days 15 days నడుస్తుంది, తర్వాత మనకి ఎర్రర్ వస్తుంది. అవన్నీ అవాయిడ్ చేయాలంటే కంపల్సరీగా మనకి ఎర్తింగ్ అనేది ఉండాలి. ఎర్తింగ్ అంటే ప్రాపర్ ఎర్తింగ్ అనేది ఉండాలి. ఓల్డ్ ఎర్తింగ్ ఏదైనా ఉన్నా దాని వైర్ ఏదైనా కటింగ్ అయినా కూడా మనం ఈ వాషింగ్ మిషన్కి సపోర్ట్ చేయండి. ఇప్పుడు వచ్చే ఏ ఎలక్ట్రానిక్ ఐటమ్ అయినా కూడా ఏసీస్ కానివ్వండి ఏదైనా కూడా ఇవన్నీ మదర్ బోర్డ్ తోటి లింకప్ అయి ఉంటాయి. సో ఈ మదర్ బోర్డ్ కరెక్ట్గా రన్ అవ్వాలి అంటే మనకి ఎర్తింగ్ అనేది కంపల్సరీ ఉండాలి. ఒకవేళ ఎర్తింగ్ లేకపోతే ఆ మదర్ బోర్డ్ పోయే అవకాశం కూడా ఉంటుంది. అప్పుడు మనం కూడా అనుకుంటాం, అరే వాషింగ్ మిషన్ తీసుకొని ఒక 1 month కాలే 2 months కాలే మదర్ బోర్డ్ పోయింది అది అనే ఆలోచనలో పడతాం. సో అందువల్ల ఈ 3 ప్రికాషన్స్ అనేది తప్పనిసరిగా తీసుకోవాలి. థ్యాంక్ యూ అండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.